ค่ะ สวัสดีค่ะ ครับ ทางใดน้อค่ะ ทางสุรินทร์ครับ ทางสุรินทร์ โอ้ อยู่ทางสุรินทร์ ครับ ฝันดีซั่นบ่ ฝันดีครับ งวดก่อนเพิ่นมาให้ 67 ผมบอกไปเลย จ้า งวดนี้ฝันหยังบ่น้อค่ะ ฝันครับ ผมเคยเขียนไว้โทรลงไว้นะ จ้า อันฝันว่าจังใดค่ะงวดนี้ ฝันว่าอันมีไปใส่ชุดสีเขียวผู้หญิง ครับ กุมารทองบ่ จ้า ขนหัวจุก แต่เพิ่นบ่ใช่ จ้า เพิ่นมาตั้งแต่วันที่ 20 แล้วมาออกทีนึง ค่ะ แต่เพิ่นมาบอก มันมาบอกว่าอยากได้เลขสามตัวอะไร เพิ่นว่า เพิ่นก็มาบอก เพิ่นก็บอก 631 631 บัดนี้เมื่อวานฝันเว้นนี่นะ ผมเป็นคนพิการทางสุรินทร์เนี่ย โอ้ ค่ะ ก็ผมอยากลงไป มันอยากให้สาวนาลงช่อง เพราะผมคนพิการ กันตอนนี้เนี่ยก็ไปจริง จ้า มันน่ามันตึก เพราะว่าโอนเงินมาช่วยผมแน่ โอ้ ที่นี่ โอ้ ค่ะ ค่ะ จ้า แต่ว่าปกตินี่ฝันแม่นแม่นบ่จ้า จ้า ฝันมันอยู่ แต่มันเดือดลดแต้ม มันบ่ลง บางเทื่อมันก็ขึ้นแต้ม โอ้ จ้า ลดแต้มขึ้นแต้มเนาะค่ะ โอ้ อันอยู่บ้านบ่ได้เฮ็ดหยังจังซี่แม่นบ่จ้า เฮ็ดบ่ได้ เฮ็ดบ่ได้ กันแนวคนพิการทั้งนางคนเป็นอัมพฤกษ์นะ โอ้ จ้า จ้า เอา กะซั่นเฮากะสินำตัวเลขไปแบ่งปันเนาะค่ะ เป็นตัวเลขบอกบุญพอได้ซอยกัน ปัญหามันออกมาอีกนะ โอ้ งวดก่อนบอกว่า 67 บ่กลับเลย โอ้ งวดก่อนกับคนนี้ติจ้ามาบอกอ่ะ นี่ล่ะคนเนี่ย เพิ่นบอกเพิ่นเห็นแต่เสียง ได้ยินแต่เสียงเพิ่น โอ้ จ้า ค่ะ คันซั่นกะว่าให้เป็นอันตัวเลขอันคุณพ่อสุรินทร์เนาะ ฝันแม่นๆ เนาะ อันแต่นี่เพิ่นมาเอาบ้านล่ะ ผมนอนกลางเว็นเนี่ย ยังผมคนพิการ ผมไปเฮ็ดหยังไป จ้า นอนกลางเว็นเพิ่นก็มากับกุมารทองบ่ ค่ะ ขนหัวจุกๆ นะ จ้า เด็กน้อยขนหัวจุกๆ จ้า เด็กเพิ่นมาในประมาณในบอกกันไปซื้อเลข 1311 313 58 ไปซื้อเรื่องเพิ่น จ้า มันบอกผมสิ แต่ว่าตัวเองซื้อได้ 50 บาทนะ ตัวก็บ่มีเงินเนาะ ตัวคิดดู โอ้ย แต่กูมีเงินมา แต่ออกมากูก็ได้แต่ 50 บาท นี่จะซื้อหยัง กูบอกคนที่กูว่า ค่ะ จำนะ เขาบอกนะ จ้า เพิ่นบอกให้ไปซื้อเลขเอา 631 1331 แม่นบ่จ้า เพิ่น เพราะว่าเพิ่นบอกที่เมือง เพิ่นมาฮอด เพิ่นบอกเลขสองตัว เว้าแต่สองตัวคือ 3113 กับ 5885 5885 โอ้ จ้า แต่นี่กุมารน้อยๆ ผมหัวจุกๆ เพิ่นว่าเลขมันออก 189 189 เด้อ เพิ่นว่า โอ้ ตัวกุมารนี่บอก 189 แม่น จ้า แต่ว่าผู้ที่มานำอันผู้ใหญ่นั่นเพิ่นบอกกัน 3113 กับ 5885 แม่น จ้า แต่ซื้อเยอะไม่ได้ เพิ่นบอกได้เด้ เว้าไทยว่าซื้อเยอะไม่ได้ ให้ซื้อ 50 บาท ให้ซื้อตัวละ 50 บาท จนเพิ่นบอก จ้า โอ้ ค่ะ จ้า อันนี้ก็ว่าให้ได้บุญสัมพันธ์กันเนาะพ่อเนาะ ครับ ผมก็เห็นนั่น ผมก็เลยเห็นไปมาถามมันน่าจุมาก ผมเห็นไปจริง ๆ จ้า โอ้ ค่ะเนาะ เพราะว่าได้ว่าได้เป็นสะพานบุญบอกได้ซอยพ่อหน่อยเนาะ ผู้ใดมีโชคมีหมาน ผมจนนี่ข้าวสารที่กินก็บ่มี เพราะรถจนสาดพวก โอ้ พ่ออยู่กับไผล่ะค่ะ พ่ออยู่กับไผ ผมอยู่อำเภอศรีขอรภูมิ จ้า อยู่กับไผน้อ อยู่ผู้เดียวบ่จ้า แม่บ้าน โอ้ ค่ะ แม่บ้านก็ดูแลเจ้าของมาก็จ่อยๆ ไปเลย ค่ะ เอา สู้เด้อพ่อเด้อ ให้ได้โชคได้หมาน ให้เทวดาเพิ่นมาโผดมาผาย พอได้เงินให้เอฟซี พอได้มีเงินซอย ครับ ผมดันออกนี่นะ โอ้ แต่มันกำหนดกฎเกณฑ์เนี่ย ผมซื้อแล้ว ถ้าว่าซื้อได้แค่ 50 บาทเท่านั้น โอ้ ซื้อเกินนั้นสิบ่ถืก ว่าจั่งซี้ติพ่อ เออ มันบอกว่าได้ บ่ซื้อเกินกันนั้น นั่นเลขจะไม่ออกมา โอ้ เอา ก็สิแม่นดวงไผดวงมัน ดวงถืกน้อยก็เอาน้อยแล้วพ่อ ว่าแต่ถืกเนาะ เดี๋ยวแต่มันหน้า ในโทรศัพท์หน้า มีผู้ใหญ่ใจดี มีผู้ที่นั่นหนักๆ หลายๆ จ้า แต่ว่าประชาชนผมบ่เพิ่นโอนเงินมาซอยนะ จ้า ค่ะพ่อ ค่ะ เอา กันสั่นให้โชคๆ เนาะพ่อเด้อ งวดนี้เดี๋ยวจั่งใดสาบนาติดต่อไปเด้อพ่อ ครับ ครับ ค่ะ ขอบคุณหลายๆ จ้ะพ่อ หวัดดีจ้า ครับ สวัสดีครับ ค่ะ กะเนาะค่ะ ได้ยินคลิปเสียงทางคุณพ่อแล้ว สาบนากะจะทวนให้ฟังอีกเด้อ เพราะว่าคุณพ่อเพิ่นกะเว้าบ่ค่อยชัด แต่ว่าสาบนาเข้าใจเบิดทุกคำเว้าที่เพิ่นเว้าเด้อพี่น้อง จ้ะ งวดก่อนเพิ่นฝัน 67 ตรงๆ ก็ออก 67 จ้ะ งวดนี้เพิ่นก็อยากแบ่งปันเนาะค่ะ ก็เป็นตัวเลขบอกบุญล่ะค่ะ พ่อเพิ่นเป็นคนพิการติดเตียงเนาะค่ะ ไปไสบ่ได้ แต่ว่าคนมีความฝันมาแบ่งปันเนาะค่ะ สาบนาก็เลยหยิบยกมาเว้าสู่พี่น้องแฟนช่อง FC ฟังค่ะ แม่นผู้ใดมีโชคมีหมานพอสิได้ซอยเพิ่นจักนิดจักหน่อยก็ยังดีเนาะพี่น้อง สำหรับตัวเลขเพิ่น เพิ่นบอกว่ามีผู้ใหญ่กับเด็กน้อย เด็กน้อยกับผมจุกนี่สิเป็นกุมารทองจ้ะ ในความคิดเพิ่นเนาะ เพิ่นฝันคืนแรกนี่ บอกให้ซื้อเลข 631 มื้อที่สองนี่มาอีกจ้ะ มาหาเพิ่นอีก บอกให้ซื้อ 3113 กับ 5885 แต่ว่าให้ซื้อแค่ 50 บาท บ่ให้ซื้อเกินนั้นเพิ่นว่า แต่กุมารทองที่มานำเพิ่นบอก 198 198 จ้ะ กุมารทองสิมานำ เอา เลขกะจะมีประมาณนี้เด้อพี่น้องค่ะ สาบนากะหยิบยกมาเป็นแค่แนวทางเด้อ FC ฟังให้จบ ฟังให้เข้าใจค่ะ คุณพ่อก็น่าสงสารจ้ะ สาบนาก็เลย เอ้า คันแม่น FC แฟนช่องมีโชคมีหมานนำเนาะ คันแม่นว่าเทวดาอยากให้ซอยเพิ่น กะบ่แน่เด้อค่ะ อาจจะบอกเลขเพิ่นถืกเนาะ ค่ะ กะตามนั้นเนาะค่ะ เพราะว่าเงิน 50 บาทเพิ่นนี่กะเป็นถือว่าเงินหลายเด้อค่ะ สำหรับผู้บ่มีเงินนี่ 50 บาทนี่หลายคักพี่น้อง กินได้หลายมื้อเนาะค่ะ เอา มาคลิปนี้ฝากกดไลค์กดแชร์ แล้วก็ให้มีบุญสัมพันธ์ ในงวดวันที่ 1 กันยา 67 ขอบบุญขอบคุณคุณพ่อสุรินทร์เนาะค่ะ ที่นำตัวเลขมาฝากมาต้อน ขอบบุญขอบคุณหลายๆ จั่งใดกะขอให้ตัวเลขของคุณพ่อเข้าเนาะค่ะ เอา พี่น้องฝากกดไลค์กดแชร์แหน่เด้อค่ะ ไปแล้วค่ะ สวัสดีค่ะ